హాయ్ ఫ్రెండ్స్, ఈరోజు నేను ఆనియన్ పకోడీ చేస్తున్నాను. ఆనియన్స్, పచ్చిమిర్చి, కొత్తిమీర అండ్ కరివేపాకు. ఇప్పుడు శనగపిండి 8 స్పూన్స్ తీసుకున్నాను. నెక్స్ట్ 2 స్పూన్స్ వరిపిండి తీసుకుంటున్నాను. అండ్ జీలకర్ర కొంచెం వేసుకుంటున్నాను. అండ్ సాల్ట్ కొంచెం వేసుకుంటున్నాను. ఇప్పుడు చిటికెడు పసుపు వేసుకుంటున్నాను. కొంచెం కారం వేసుకుంటున్నాను. పచ్చిమిర్చి కారం సరిపోదని రెడ్ చిల్లీ పౌడర్ వేసుకుంటున్నాను. ఆనియన్స్, పచ్చిమిర్చి, కొత్తిమీర, కరివేపాకు. ఇదిగోండి, వాటర్ వేసి ఇలా కలిపేసుకోవాలి. ఇలా టైట్గా కాదు, లూజ్గా కాదు, కొంచెం థిక్గా ఇలా వేస్తే జారేటట్టు. బాండి పెట్టాక ఆయిల్ వేసుకుంటాం. ఆయిల్ వేసుకున్నాక చూడండి ఫ్రెండ్స్, ఆనియన్స్ పకోడీ ఇలా వేసేసుకోవాలి. కొంచెం క్లారిటీ లేదు, ఏమనుకోకండి. మంట లో ఫ్లేమ్లో పెట్టుకోవాలి. పకోడీని ఇలా తిప్పుతూ కొంచెం ఎర్రగా వేగిన తర్వాత తీసుకోవాలి. చూడండి ఫ్రెండ్స్, నాకు కొంచెం వేగాలి. ఇదిగోండి ఫ్రెండ్స్, ఇలా వచ్చాక తీసుకోవాలి. ఆనియన్ పకోడీ రెడీ. పిల్లలు చాలా ఇష్టంగా తింటారు. ఈవినింగ్ స్నాక్స్ కింద చేసుకోవచ్చు. చాలా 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 టేస్టీగా ఉంటుంది. ఓకే ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.